솔직히 진짜 비속어를 쓰고 싶긴 한데 말 같지도 않은 소리라고 생각은 하거든요. 주간에 물건을 받을 수 없는 상황이 있다 보니까 새벽 배송을 하게 되고 시스템으로 자리 잡힌 거잖아요. 언론에서 나오는 내용대로만 하면은 뭐 과로사라든지 아니면 뭐 위험, 부담 이런 것 때문에는 폐지를 한다는 걸로 알고 있는데 솔직히 그렇게 따지면 의료계라든지 그 외 뭐 음식점 여러 가지 뭐 주점 다양한 부분들 있잖아요. 그런 부분들도 그러면은 제재를 가야 된다고 생각하는데 단순히 이제 업무 과다 뭐 이런 이유 하나만으로 새벽 배송 없앤다는 것 자체가 솔직히 좀 어불성설이라는 생각도 들고 적어도 현장에서 근무하는 근무자들의 얘기를 좀 들어서 어느 정도 의사 표현이란 걸 해줬으면 좋겠다라는 생각만 있습니다.